Kok tisalo hapangni rang chawi lama hamya khlai swnamjakmani thaino sak baithang thangwi naikolwikha Montri Shukla Charan Noatia. Paithago haino hai hamya khlai swnamjakmani laharrokno kaham khlai swnamwi rwphinani bagwi Ashish Saha mungwi contractor no dagimung rwkha Welfare of Minorities bedekni Montri Shukla Charan Noatia. Hasteo sikok dakai tei rang thokai chanairokni bagwi salbrumno jwngjalo klainani nango hasteni tong kosong lukurok. Abo haino mangpli kasawi phaikha Jolaibari constituency amchaio. Kok tisalo sak baithangni constituency ni amchaini lukurok bai koktwma rohorjakmani yagulo Koiphang Srikanto ADC village, Srikanto Bari ni simi Koyaram Para ni kwcharo Kostarai Para amchaini laharo Pradhan Mantri Gramin Sadak Yojana ni samung bwtang bai swnamjakmani laharno nainani thangmani Welfare of Minorities bedekni montri Shukla Charan Noatia. Aboni yagulo nugwi mankha yak bai se swkagwi mano pitch bai swnamjak a lama. Abo hai khai swnamjak nugwi paithago haino hai hamya khlaiwi swnamjak laharrokno kaham khlaiwi swnamwi riphingnani bagwi Ashish Saha mungwi contractor no dagimung rwkha Welfare of Minorities bedekni montri Shukla Charan Noatia. বিভিন্ন মিডিয়ার মাধ্যমে বা বিভিন্ন লোকের মাধ্যমে আমার কাছে WhatsApp video যায়, ফেসবুক পোস্ট করা বিভিন্ন স্ক্রিনশটগুলি আমার কাছে, আমার নজরে যায়। তো by the by, আমি সঙ্গে সঙ্গে গতকালকে সন্ধ্যা দিকে প্রায় 9টা 10টার দিকে আমার নজরে যখন যায়, আমি সঙ্গে সঙ্গে ডিএম সাহেবের লগে কথা হয়েছে এবং ডিএম সাহেবের লগে মোটামুটি ডিসকাস হয়েছে। ডিএম সাহেবরে অলরেডি ইনস্ট্রাকশন করে দিছে ইমিডিয়েট যাতে এই কাজের রিপোর্টটা যাতে সাবমিট করা হয় উইদিন ফিউ ডেজের ভিতরে। তো by the by, আমাদের ডিএম সাহেব দক্ষিণ ত্রিপুরা জেলায়, উনিও সঙ্গে সঙ্গে নোটিফিকেশন করে দিছে যে 5 তারিখ জানুয়ারির মধ্যে যাতে এই কাজের গুণমান বা কাজের কিভাবে করা হচ্ছে বা কাজটা কিসের কারণে এইভাবে কোয়ালিটি, ভালো কোয়ালিটি মেনটেনেন্স হচ্ছে না, সেটা রিপোর্ট সাবমিট করার ক্ষেত্রে এনবিসিসির যিনি দায়িত্বতে রয়েছে এবং এই কাজটা হচ্ছে আমাদের প্রধানমন্ত্রী গ্রামীণ সড়ক যোজনা। তো আমাদের দেশের প্রধানমন্ত্রী উনি চাইছে যে অন্তত প্রত্যেকটা গ্রামে যাতে বিদ্যুৎ, পানীয় জল এবং রাস্তাঘাট সেইগুলি যাতে পৌঁছে যায়। দেশের প্রধানমন্ত্রী উনিও চাইছে এবং আমাদের রাজ্যের মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা মহোদয় উনিও, ওনার নেতৃত্বে আজকে সারা রাজ্যে খুব সুন্দরভাবে মোটামুটি বিভিন্ন এলাকা বা বিভিন্ন জেলা, বিভিন্ন মহকুমাতেও আজকে পানীয় জল থেকে শুরু করে বিদ্যুৎ এবং রাস্তাঘাট এগুলি মোটামুটি পৌঁছে যাচ্ছে। কিন্তু আমরা যে কাজটা আজকে যারা দায়িত্বতে রয়েছে, আজকে আমার এই জোলাইবাড়ি বিধানসভা কেন্দ্রের মধ্যে কিছু মিডলম্যান বা কিছু সাব কন্ট্রাক্টর বা কিছু নিচের তলে যারা কাজ করছে, তারা আজকে আমাদের সরকারকে বদনাম করার জন্য এবং সরকারকে কালিমালিপ্ত করার জন্য চেষ্টা করছে। আজকে প্রায় এই গ্রাম থেকে এবং এই এলাকা থেকে আমাকে ফোন করছে গতকালকে থেকে, "স্যার, আমাদের এই এলাকা কাজ চলছে, কিন্তু কাজের গুণমান ভালো হচ্ছে না।" Aboni yagulo Koiphang Srikanto ADC village Srikanto Bari ni simi Koyaram Para ni kwcharo Kostarai Para amchaini laharrok kubun samung khlai rwi tongmani bai abo hai khai lama swnamjakmani sawi manya hwnwi sak baithang sawi khwna rwkha contractor Ashish Saha. আমার নাম আশিস সাহা, আমি কোয়াইফাং কাস্তারাই রিয়াংপাড়া রোডটা করতেছি। এটা করতে যাইয়া একটু সমস্যা হয়ে গেছে গা, রাত্রে হইয়া গেছে গা, আমারও শরীর ভালো আসলো না, এর লাগি আমি আইতে পারছি না। যার লাগি আরেকজনের দায়িত্ব দিছি, তাইনও ঠিকমতো এটা নইছে না, যার লাগি কাজটা একটু এটা নইছে। আমি আজকে মিনিস্টার ভিজিট করছে, আমি কাজটা এর মধ্যেই কালকে থেকে এখান করে আমি উঠাইয়া ফালাইয়া আমি আবার নতুন করে কাজটা সুন্দর মতো করে আসবো। Sal bwswkni yagulo haino hai swnamjak phirno Kostarai Para amchaini lahar abo jorano kok sanai. Santir Bazar ni simi Bikrom ni kokthum, Chini Khorang.